Phainai sangrong salo Jamai Sosti no kitingwi hasteni nok nogo choliwi tongo buri busni jugalmung. A salo bwkrajwk song bwchamari songno kaham kaham chamung rwo. Hasteni lukurok o buri busni sanmungno supungnani bagwino kaisa kotor yapri naharkha hasteni a bedekni adongrok. Aboni bagwi morokjak doro joto a phalnani bagwi yapri naharkha Apex Society. 700 ni simi 1000 jora khlai eba morokjak dorono a manwi Apex counter o. Aborok salo Maharajganj hatio abono phiyogwi rwkha hasteni a bedekni montri Sudhangshu Das. আপনারা সবাই জানেন, আমরা বাঙালি যারা বিশেষ করে আছি, আমাদের মাছে ভাতে আমরা বড়। আর আমাদের একটা রেওয়াজ আছে যে 12 মাসে 13 পার্বণ। তো আপনারা জানেন, আগামী পরশু দিন অর্থাৎ 25শে মে আমাদের রাজ্যে জামাই ষষ্ঠীর মতো একটা গুরুত্বপূর্ণ অনুষ্ঠান আছে। এটা আমাদের রাজ্যে খুব উৎসাহের সহিত, উদ্দীপনার সহিত এটা পালন করা হয়। এটা আমাদের একটা রিচুয়াল প্রোগ্রাম। তো আপনারা জানেন, গত পয়লা বৈশাখেও আমাদের ফিশারি ডিপার্টমেন্টের অধীন অ্যাপেক্স সোসাইটি যেটা আছে, সেখান থেকে উদ্যোগ নেওয়া হয়েছিল যে কম দামে মানুষ, আমাদের নাগরিকের মধ্যে আমরা ইলিশ মাছ, কাতল মাছ এবং অন্যান্য মাছ যেন আমরা সরবরাহ করতে পারি, এই উদ্দেশ্য নিয়ে আমরা এই ইনিশিয়েটিভ নিয়েছিলাম। আজকেও আমরা সিমিলারলি, অর্থাৎ আগামী পরশু দিন যেটা জামাই ষষ্ঠীর মতো গুরুত্বপূর্ণ অনুষ্ঠান আছে এবং আমাদের গ্রামে গঞ্জে শহরে সর্বত্র একটা রেওয়াজ আছে যে জামাই ষষ্ঠীর দিন বড় ইলিশ মাছ কিংবা বড় মাছের টুকরা দিয়ে জামাইকে খাওয়ানোর একটা রেওয়াজ আছে। তো সেই অনুষ্ঠানকে সামনে রেখেই আমাদের apex society fishery ডিপার্টমেন্টের আন্ডারে তারা উদ্যোগ নিয়েছে যে আগামী পরশু দিন আমরা এলাকার যারা আছেন নাগরিক, তাদের উদ্দেশ্যে আমরা মাছ সরবরাহ করব এবং কম রেটে আমরা মাছ প্রদান করব। সেই অনুযায়ী আমরা তার আজকে আনুষ্ঠানিক উদ্বোধন করেছি এবং অ্যাপেক্স সোসাইটি যেটা রেট রেখেছে, বিশেষ করে 1 কেজি থেকে 1200 গ্রাম পর্যন্ত ইলিশ মাছ তারা 1070 টাকা পার কিলো প্রোভাইড করবে। তারপরে মনে করুন 800 থেকে 1 কেজি যেটা ওজন হবে সেটা 970 টাকা পর্যন্ত রেটে দেওয়া হবে এবং 500 থেকে 800 গ্রাম যেটা মাছ হবে ইলিশ মাছ সেটা আমরা 770 টাকা রেটে দিয়ে আমরা প্রদান করব পাবলিকের জন্য। তো এটা মানে অত্যন্ত রিজনেবল রেট এটা। এর পাশাপাশি বড় কাতল মাছ, আমাদের কাছে বিশাল আকার কাতল মাছ রয়েছে, এটারও আমরা উদ্বোধন করেছি। অর্থাৎ 10 কেজি থেকে 25 কেজি ওজনের কাতল মাছ আমাদের কাছে আছে, তার জন্য আমরা রেট রেখেছি 370, অর্থাৎ 370 টাকা পার কেজিতে তারা পেয়ে যাবেন। এবং মনে করুন 5 কেজি থেকে 10 কেজি ওজনের মধ্যে যেগুলি কাতল, সেটা আমরা 350, 350 প্রতি কেজিতে আমরা রেখেছি। এবং আরেকটা আছে ইন্ডিয়ান মকরেল, সেটা মাছ, আরেকটা ম্যাকরেল। তো সেটার জন্য আমরা কম রেট রেখেছি 130, অর্থাৎ 130 টাকা পার কিলোতে আমরা আগামী পরশুদিন বিক্রি করব। তো তার জন্য আমরা আনুষ্ঠানিকভাবে আজকে কাউন্টার আমরা ওপেন করেছি এই গোলবাজারে। এই অ্যাপেক্স সোসাইটির যে কাউন্টার আছে, সেখান থেকে আগামীকাল পরশুদিন এবং চাইলে এর পরের দিন পর্যন্ত আমাদের এখান থেকে আমরা সুলভ মূল্যে আমরা মাছ বিক্রি করব এবং Sangrong salo Jamai Sostini salo hasteni lukurokni khano supungnani bagwi phungni 6tani simino phiyokjak tongnai Apex counter. Phalnokni bwskango doro boksajak tongnai. Aboni logi 130 taka keji khlaiwi a mannani saimankha. Kotor katla mannai 350 ni bisingo hatini sai morokjak doro a mannai hinwi sakha bedekni montri Sudhangshu Das. Aboni bagwi sangrong salo morokjak dorno hasteni lukurokno a pai manai hinwi saimankha. Bureau Report, Kokkhorang.